โน ผู้ช่วยเจ้าอาวาสวัดสันคะยอม อำเภอสันทราย เจียงใหม่ แล้วผูกตี้สอง เป๋นธรรมเรื่องแมงสี่หูห้าต๋า โดยต้านพระครูวรธรรมนาถ เจ้าอาวาสวัดหนองเหียง อำเภอดอยหล่อ จังหวัดเจียงใหม่ สองช่วงเวลา เปื้อบ่หื้อเป๋นก๋านเสียเวลา เจิญป้อแม่ศรัทธาญาติโยมตังหลายได้ฮับฟังธรรมเรื่องละอองพระเจ้าดินเหนียว ในลำดับนี้ ขอเจริญปอนทุกท่านได้ตั้งใจ๋ฟังพร้อมกั๋น ขอเจริญปอนทุกท่านทุกคน ตั้งใจ๋ฟังธรรมกั๋นเน่อ หลับตาลงทุกครั้งเห็นภาพแม่คอยอุ้มชูดูแลไกวเปล แม่คอยเลี้ยงดูให้ลูกสบายให้ลูกพ้นโพยภัย แอบอุ่นไออาทรอ่อนโยนอ้อมกอดละมุนอบอุ่นลึกในใจมากมาย พระคุณยิ่งใหญ่ ลงทุกครั้งเห็นภาพแม่คอยอุ้มชูดูแลไกวเปล แม่คอยเลี้ยงดูให้ลูกสบายให้ลูกพ้นโพยภัย แอบอุ่นไออาทรอ่อนโยนอ้อมกอดละมุนอบอุ่นลึกในใจมากมาย พระคุณยิ่งใหญ่เหลือเกิน เมื่อยามป่วยไม่เคยพัก แม่เฝ้าดูแลไม่เคยห่าง แม่ให้อภัยได้ทุกอย่าง ลูกรู้ หลับตาลงทุกครั้งเห็นภาพแม่คอยอุ้มชูดูแลไกวเปล แม่คอยเลี้ยงดูให้ลูกสบายให้ลูกพ้นโพยภัย แอบอุ่นไออาทรอ่อนโยนอ้อมกอดละมุนอบอุ่นลึกในใจ แสงทองส่องธรรม แสงงามในยามเจ๊า แสงอาทิตย์เจ้า เจ๊ายังสดใส แสงทองส่องห้องหัวใจ๋ แสงอะหยังตึงบ่เต้าเจ้าแสงธรรม ธรรมะสู่ใจ๋ ยามบ่าย 3 โมงแลงนี้ ดวงชีวี มีตี้สดใส ธรรมะขจัดขัดเกลาใจ๋ อยู่ตี้ไหนใจ๋ก็สุข หมดทุกข์เอย ณ โอกาสกาละบัดนี้ อาตมาภาพ พระครูปลัดกิตติพงศ์ กิตติโสภโณ พระอาจารย์แก่น ขอน้อมกราบไหว้สา บารมีสรีองค์คำพระสัมมาสัมพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า พระอรหันต์ พระสงฆ์องค์สามเณรเจ้า จุต๋นจุองค์องค์ เจริญพร เจริญธรรม เทพไท้ เทวะ เทวา พระแม่นางธรณี เจ้าตี้เจ้าตาง พร้อมสหธรรมิก ทายก ทายิกา ศรัทธานาบุญตังหลาย เต้าขุนมูลนายตังหลายใหญ่น้อย ป้อน้อยป้อหนาน เด็กขาอ่อนน้อย ตี้มีใจ๋จื้นจ๊อยนิยมในธรรม วันนี้อาตมาภาพ จักได้เข้าสู่รายก๋าน ธรรมะสู่ใจ๋ ไขจ๋าพุทธวจนัง กำสั่งสอนขององค์พระสัมมาสัมพุทธเจ้า วันนี้จักไขจ๋าสารธรรมมาเจ้า เปื้อหื้อได้ขัดเกลาเปล่งวะ น้ำธรรมกำสอนองค์สัมมาสัมพุทธะ หื้อได้แจ่มแจ้งแสงธรรม เรื่องเก่าเรื่องใหม่บ่ได้ข้องคำ ขยายสารธรรม หมดใสสว่างแจ้ง หมดใสสว่างแจ้ง กราบนมัสการ หลวงพ่อพระครูสมุห์วิชวัฒน์ วรกิจโจ ท่านผู้อำนวยการคลื่นวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม วัดฝายหิน ต้านพระครูอภิวัฒน์วิกรม อาจ๋ารย์บรรยง อภิวัฒโน ท่านเจ้าอาวาสวัดปากตางเจริญ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ได้นำรายการโครงการธรรมะ สืบสานมรดกธรรมพื้นเมือง สถานีวิทยุคลื่นสีขาวเพื่อชาวประชา คลื่น FM 97.75 98.75 วัดห้วยตองสัก อำเภอจอมตอง จังหวัดเจียงใหม่ ประจ๋ำทุกวันอังคาร เวลาบ่าย 3 โมงเถิง 4 โมง อาตมาภาพเป๋นผู้เทศน์ แล้วก็ญาติโยมต้านสาธุชน ก็จะได้น้อมรับฟังรายการธรรมะนี้ เป๋นมรดกธรรม เป๋นทำนองธรรมวัตรปื๊นเมืองล้านนา ตี้อาตมาภาพจักได้เตสน์นั้นก็เป๋นธรรมเรื่องละอองพระเจ้าดินเหนียวผูกตี้ 4 ประจ๋ำวันตี้ 17 สิงหาคม พุทธศักราช 2564 โดยมีคุณโยมนาชากาแฟ ขายอยู่บริเวณศาลากลาง เป๋นเจ้าภาพเจ้ากั๋น น้อมนำจตุปัจจัยเพื่อเป๋นก๋านบำรุงรักษา ก้าน้ำก้าไฟ ก้าอินเทอร์เน็ต ลิงก์ไปสู่วิทยุคลื่นต่างๆ แล้วก็ยังเป๋นกาละเป๋นก๋านเผยแผ่ธรรม ในโอกาสนี้เป๋นก๋านปู๋จาธรรม ก้าเล่าเรียนเฮียนศึกษา พระภิกษุสงฆ์องค์สามเณรของทางวัดสันขยอม แล้วก็คลื่นวิทยุนี้ก็ได้มีคลื่น FM 100.25 วัดพระบาทอุดม อำเภอฝาง FM 106.25 มนต์เสียงธรรมแม่แจ่ม FM 88.25 วัดศรีปันเงิน อำเภอสันป่าตอง จังหวัดเจียงใหม่ คลื่น FM 89.50 บ้านตุ้งเรดิโอ อำเภอสันป่าตอง นี้เป๋นรายก๋านตี้บรรดาญาติโยมสามารถรับฟังรับคลื่นวิทยุจากคลื่นต่างๆ ได้ ดังตี้อาตมาภาพได้ประชาสัมพันธ์ในโอกาสนี้ แล้วบรรดาญาติโยมต้านสาธุชนก็ยังสามารถรับฟังรับชมก๋านไลฟ์สดของทางคลื่นวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 วัดฝายหินในโอกาสนี้ แล้วก็เฟซบุ๊กของอาตมาภาพ กิตติพงษ์ กิตติโสภโณ เพจธรรมะสู่ใจเพื่อสันติภาพ นะญาติโยมและต้านตังหลาย วันนี้ในธรรมผูกตี้สี่ตี้อาตมาภาพจักได้เตสน์เตสนาธรรมในโอกาสกาละบัดนี้นั้น ก็ความเดิมเป๋นตอนตี้ทางตุ๊กตะกับนางกุมาริกา ซึ่งได้เป๋นผู้ฮับใจ๊ของเศรษฐินี ได้ตกลงปลงใจ๋หื้อทาง ทั้งสองคนได้มีก๋านแต่งงานตวยกั๋น ก็ได้อยู่เป๋นตี้เรียบร้อยแล้ว ญาติโยมต้านตังหลาย ต๋อนนี้ก็จะเป๋นก๋านเริ่มต้นเกี่ยวข้องกับกาละตี้บรรดาศรัทธาญาติโยม สาธุชนพุทธบริษัทตังหลายทุกต้านทุกคน ก็จะได้รับฟังในต๋อนต่อไปว่าเหตุก๋ารณ์เหล่านี้ เหตุก๋ารณ์เหล่านั้น จะมีเหตุก๋ารณ์หยังเกิดขึ้น ก็ญาติโยมตี้ติดต๋ามฮับฟังก็เจริญพร เรียนเจิญทุกท่านได้ตั้งอกตั้งใจ๋ฮับฟังเพื่อเป๋นกาละตี้จะได้ฮับฟังแล้วเป๋นบุญเป๋นกุศลกับหมู่ศรัทธาญาติโยม ต้านสาธุชน ต้านผู้ฟัง เฮาต้านตังหลาย ทุกต้านทุกคนตี้ต้านตังหลายได้ตั้งอกตั้งใจ๋ฮับฟังมาเป๋นหลายสัปดาห์ ช่วงเทศกาลเข้าพรรษามา อาตมาภาพก็มีความตั้งอกตั้งใจ๋ตี้จะได้น้อมนำพระธรรมคำสอนอันเป๋นธรรมปื๊นเมืองหื้อมันจบ 10 ผูก บัดญาติโยมก็จะได้มีข้อคิดคติเตือนใจ๋ เป๋นหลักแห่งก๋านสร้างกุศลคุณงามความดีของบรรดาญาติโยมต้านสาธุชน ต้านตังหลายทุกต้านทุกคน ใจ๋ความธรรมนั้นญาติโยม อันนี้ขอแนะนำบรรดาญาติโยมตังหลายว่า เวลาเฮาฟังเตสน์ เฮาจะบ่ดีกึ๊ดว่าฟังก้าเสียงนะญาติโยม ต้องฟังสาระธรรม ติดต๋ามรำตวยก๋านเตสน์ก๋านธรรมกั๋นไป ญาติโยมต้านตังหลาย ว่ามันมีสิ่งใดตี้จะได้พินิจพิจารณา ใจ๊ดุลพินิจพิจารณาของบรรดาศรัทธาญาติโยม ณ โอกาสนี้ก็เรียนเจิญทุกท่านได้ตั้งอกตั้งใจ๋น้อมสดับตับฟังก๋านแสดงพระธรรมเตสนา ธรรมปื๊นเมืองเหนือ ผูกตี้ 4 ละอองพระเจ้าดินเหนียว สืบต่อไป นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตะตะ มะนะโว ตุกะตะลัง ปุจจิตะวิหารา ทะจะกะ โภชนะ ปิณฑิปาตัง จินตะมะระณะ จาระณะมะนุปะกันตัง ศีลภาวนา มะยัง ดังนี้ สัปปุริสะตังหลาย ตังหญิงจายหนุ่มเฒ่า ก็ปากั๋นเข้าสู่ฟังคลื่นวิทยุ หื้อมีใจ๋จมจื้น ยอยกมือยื่นไหว้ฟังธรรม หื้อครบยำอ่อนก้อมใจ๋จื้นน้อมเจยบาน จงจักฟังยังนิทานไปแจ้ง ด้วยอันเราแต่งเป๋นธรรมยังนิยาย เอาเล่ามาเมื่อนั้นสองกุมารตุ๊กข์ยาก ปีติหากท่วมใจ๋ตั๋วนบน้อมหัวก้มเกล้าไหว้แม่เฒ่านางเศรษฐีนี สาธุดีๆ แต่แม่เหย สมกำกึ๊ดแก่สองรา จวนกั๋นลงเกหากากาศ แม่สินี แม่เศรษฐินีก็หากเล็งดา โภชนาหลายหลาก พริกเกลือมากเอาปั๋น ตังข้าวสารและหมากเมี่ยง ก๊วยอ้อยเสี้ยงงามมากนั้นนา ตังยาขวัญและสีเสียด ตังเปียดซ้าและบงการ จิ๊นป๋าอาหารและถั่วเน่า ตังหมากเต้าและหมากแตง นางจัดแจ๋งแหล่งใส่ตังผ้าห่มใหม่และหมอนหัวตังหม้อแก๋งเครื่องครัวปากจ๊อนมีพร่ำพร้อนเจียนจาน ใส่บงการหาบหอยสองหนุ่มน้อยห่มมายุบเอาสององค์เราบ้าพายเตียวต้องย้ายลีลา ต๋ามมากาตั้งไต่ลอดตูบพระหน่อไท้โพธิญาณยามตกผ่านตุ๊กข์ยาก วางเปียดหาธงป่าธรรมดา แต่งสร้างนางปัดกวาดบ้านหอเฮือนจาน ต๋ามกำจ๋าขานแม่เศรษฐินีสั่งไว้ บ่หื้อกั้งหลงลืมก็มีนั้นแลนา จ๋าด้วยแห่งป้อเศรษฐียามบ่มีเฮียนไปแอ่วบ้าน ต้านกล่าวต้านเล่าลือกั๋นว่าเศรษฐีผัวมันบ่อยู่บ้าน เมียมันมีใจ๋ใฝ่อ้างปิญา จ้วยส่องข้าคนตุ๊กข์ยาก หื้อได้ป๊นจากความบาน ได้จัดก๋านส่องสมมาสู่ หื้อได้เป๋นคู่ผัวเมียแป๋งแล้ว ได้จัดแจ๋งสอนสั่ง มือมัดมือหลั่งไหลใจ๋เยียะปอน ยังปั่นเข้าของแถมหลายหลาก เข้าเมียงมากปูญญา จ๋นสองขาลาพาเกหาจากข้าวา ต๋ามมากามาลอดมาจุจอดเฮือนต๋นนั้นแลนา โส ปิ มหาเศรษฐี สองผัวเมียนั้นผู้ใจ๋บาป มันลุกจากแอ่วบ้านเตียวมา ได้ยินคนลือจ๋าต้านกล่าวพ่องก็ว่านางเศรษฐีง่าวใบ้ปาลา เอาสองตุ๊กตามาสู่ห้อง และเอาเครื่องย่องตานปันคนติเตียนนั้นทั่วบ้าน ดูบ่ถูกต้านโจทนาเศรษฐีคบคนปาราใบ้ถอย ใจ๋ขิ้นหอยอากับคนบ้าน เอาอาหารและข้าวหื้อสองข้าเล่าลูกตุ๊กตา เอาต้านตุ๊พระแควนประเสริฐ บ่อั้นก็หื้อแก่ผู้เลิศด้วยศีลคุณ ก็จักเป๋นบุญแต๊แล้ว เสวยพละแก้วเกิดเจียงคาน อันนี้มาหื้อตานแก่ยาจกคนยาก มันก็หากบ่ได้บุญสังเขาจากกั๋นนั้นทั่วบ้าน ป้อเศรษฐีอ้างได้ยินมา มันก็มีโกธา ไม่เกียจนาเกิดโตสะใหญ่เป๋นไฟ บ่พิจารณาในใจ๋สักหน่อย บ่จะถ้อยกำสั่งแป๋งหน้าจังกัง ดำกำรีบมาฟ้าวฟั่งคืนเกหา กั๋นคืนเฮือนมาฮ้องด่าว่า อีขี้ข้าใจ๋มาเอาตุ๊กตามาสู่ห้อง มันเป๋นปี้น้องมึงกา เอาสองข้ามาสมสู่ หื้อได้เป๋นกู้ผัวเมียผูกมือเสียมัดแต่ง เอาครัวผ้าแผ่นปันเขา ตังอาหารเอาบริจาค มึงมีสังประมาทบ่ย่ำกู แยะสังบ่พิจารณาดู ถามไถ่เอาตั๋วเป๋นใหญ่นำกั๋น มันก็ตำเปิงตำพัง เอาเข้าไปใก้ จักผมได้ลากตางหงาย ยกตี๋นย้ายเหยียบย่ำ กดคอตำของเศรษฐินี ยกค้อนตี๋บุบฟาด โลหิตนาสลากไหลแรง หันป้อแดงเต๋มร่าง นางบ่จ้างปากกำใด ปอจักหายใจ๋บ่ออก บ่จั้งจะมาบอกสามิกา เศรษฐีปาลาใจ๋บาป ยกไม้ฟาดหลายงอน ต้านว่าจ๋นต๋านางเศรษฐีแตก เสียงไห้แหบหิวหาย อี่ผีพายชั่วช้า กูจักฆ่าหื้อมึงต๋าย กูก็บ่เสียดายมึงสักหน่อย มึงนี้ป่อยลักคนพาล กูบ่หื้อมึงนางอยู่บ้าน มึงนี้ต้านประมาทกูหลาย กูยินอายเปียนหน้าบ้าน เปิ้นกล่าวต้านตังเวียง จ๋ากั๋นเสียงเอิงมี พับตกตี้ดีอันอายและต๋ายบ่ต๋าย มึงจักฮู้กู กูก็บ่หื้อมึงอยู่เกหา อยู่ไปหน้านักบ้าน หื้อไปอยู่สร้างกับอาย คนพาลเสียงงนงานตี๋ด่า ดังไปไก๋แต๊นา นั้นแหละนา อาทาการะ ส่วนอันว่านางเศรษฐินีได้ยินกำบ่ดี ผัวด่าว่าบ่นับหน้ายิ่งยาม จึงจะตอบกำน้อมนั้นเนา พาผัวขิ้นฆ่าว่าสามิกา ข้าบ่ฮู้ว่าจักโกธา เหลือขนาดจึงได้บริจาคสองข้า บ่ใจ้ของมีราคาก้ามาก ผ้าแพรก้ามากนา ข้าก็ปันนั้นนา หื้อตาหื้อก้าเตียวดะเตียวดำผ้าฝ้าย บ่ใจ้ก้านักฮ้ายเต้าใดนา สัพพันติโภคาเงานั้นแล ก็นักแต๊แก่เต็มแหลมสร้างขอของตาน เฮาสืบสร้างจักไถ่ภาระกว้างมาก ครัวเรือนแตนเตตานข้าวน้ำยอดตังกิ๋น จักได้ภาระกว้างมาก อันมีบุญปายหน้า จักเป๋นคนบ่ฮู้ได้ ขอหื้อปี้ไท้อนุโมทนา ได้ส่วนบุญบุญญากับข้าเจ้าแถมประก๋านนึ่ง เฮาเปิ้นใค่จะหื้อบริจาคนาใจ๊ใจ๊ ก๋องก่อไว้บุญตานยังอัฐบริขารอันประเสริฐ เงินคำเลิศหลายลาม ครัวเรือนนาตานเตตาออด ข้าวน้ำยอดต่างกิ๋น จักเป๋นศีลเป๋นบุญไว้ใจ๊ใจ๊ หื้อลุรอดได้เนรปาน เจ้าจงมีใจ๋บานนักแก่อันนา ข้าหื้อตานแก่สองข้า ขอจงได้เจตนาดีแผ่กว้าง หื้อได้เสวยสืบสร้างพระผล เมื่อนั้นเศรษฐีต๋นใจ๊บาปซ้ำแถมฟาดบุบตี๋ ว่าอี่ผีพายมึงบูผู้ถอย เอาค้อนต่อยแถมหลายกำ เอามือกำผมมาตี๋นถีบ เสียสิ้นนาเสกวากเวกแล้วว่าปุดนามันจากกำประสุทธิ์ใจ๋ใจ๋ เศรษฐีใบ้ปาลา มึงจุ่งลงแก่งอาไปสู่บ้านตุ๊กขันตา อยู่กับเขาอย่ามาจากกำเบาบำปากงานน้อย กูใจ๋บ่ย่อยฟังมึงนา จึงกึ่งกำเข้าบ่ผ่อหน้าน้องเนาเมียแปง ถามฟันแตงบ่ยัง ตืบตี๋นตังตังตังไปมา อี่ใจ๋หมาใบ้ถ้อยหื้อมึงก้อยลงแกง ไปอยู่กับสองขาคนยาก ยามนั้นนางเศรษฐีนีหากโศปาหลั่งน้ำต๋าฮ้องไห้ เปียครัวเก่าได้ลงเฮือนไป น้ำต๋าไหลอาบหน้าเตียวตังมา ผ่ากองเวียงงันหัวใจ๋เปียงจักขาด เลือดตกอาบเต็มตั๋ว เพราะถูกเศรษฐีผัวตี๋ต่อย นางก็ก้อยเตียวไป ซ้ำต๋าวันใสลงต่ำ เป๋นกาละค่ำต๋าวันตก เอาผ้าปกหัวมาห้อย ไห้ซอยซอยโศกา ไปเซาะหาท้องลูก ตุ๊กต้องถูกอัตตา จักไปเซาะหาไหนเล่า บ่ฮู้ตี้อยู่เจ้ามีไหน นับแต่ซ้ำไปฮ้องไห้ ว่าเจ้าลูกไท้ตุ๊กขะตะ แม่ได้ปะเคราะห์ซ้อนนา ขอค้อนเจ็บโดยค้อนปู่เศรษฐี ต๋าปอบ่ดีมืดบอด เหลือค้อนเตียวว่าเดียวหอดหิ้วต๋าย ตุ๊กข์เหลือหลายโศกไหม้ เจ้าถูกงาไท้อยู่ในจา ขอได้เอาแม่มาเจ็บนักแก่ตั๋ว คิงเต้าเมามิงมามันนับงากว่า เตียวดันผ่าเวียงไป ก๋างคืนในหยาบมาค่ำมายามค่ำต่ำค้อนเสียงงานเดียวพร่ำมัวฟัง หนหนขวางขวางซอดสอดเหมือนยอดขี้เหล้าเมาอัญญา ร้อนใจ๋เตวดานักแก่ เพราะเศรษฐินีแม่แต่งกองบุญ เตวดาอุดหนุนชูจ้วยบันดาลด้วยฤทธี เงอนางไต่ต๋ามวิธีไปรอด ยังเฮือนจอดตุ๊กขตา อันเป๋นตูบแสสะหลังน้อย ได้ไห้สะซ้อยปูนบานว่าดูรา สมเจียงขานยอดอ่อน แม่ได้เจ็บค้อนเหลือตี้ ป้อเศรษฐีบุบตี๋นักแก่ จ๋นตั๋วแม่หายแล้ว ลูกสองคนเหยแก่นไทย นางก็ซ้ำไว้อนหา ยังพระปุทธายอดเจ้า ว่าอันได้ตานนาเข้าบิณฑบาตจุวันวาน กับตังพระธรรมสังฆจาตินี้ หลายต๋นบ่หากบุญเลิศ นางประนมมือกราบไหว้ ขอหื้อได้คุณนา หื้อเขาได้อาเข้าอา หื้อข้าได้ปบปุตตาลูกเลี้ยง อธิษฐานเลี้ยงโดยกรรมฐาน ไว้ตวยตางอันเลิศแล้ว จุจ๋ำจอดเรือนสองข้าเจ้า มีโสมสันนาสาจื้นมาก เพราะได้ยินนาเสียงปากแม่สิทธินี ฟังลีลาแล่นออกพดมานอกเกหา จิกั๋นนาแค่มาไฟอาส่องแจ้งทั่วห้องระวายติ่ง หันหน้าแม่เศรษฐินีป่องใก้อา ป่องใก้อาลำบากใหญ่เหลือเลว มีตั้มขอนเตียวเลียนอ่อนไห้อาสะซอย กล่าวเจียรจาว่าดูราเจ้าบุตตาสองอ่อน แม่ได้ตุ๊กข์ย้อนลูกสองขา อันนึ่งแม่ได้ปั๋นนามาข้าวน้ำตังหมากเมี่ยงซ้ำปู๋ญา คนตังหลายนั้นนาลูกข้าว ปากั๋นกล่าวนินตา พ่องก็มาสนส่อบอกหื้อป้อเจ้าเศรษฐี หื้อมาบกตี๋ยังแม่เจ็บนักแก่ลิ้มมาต๋ายงาอันตั๋วก๋ายเป๋นเลือดย้อย หลายพักพ้อยตั๋วก๋ายาหัวป้องต๋าก็บอดพกงาจ๋ำมาตลอดตังตั๋ว ส่วนตุ๊กกะมาผัวเมียนั้นเล่าหันแม่เฒ่านางสินีมีใจ๋บ่ดีนักแก่ก็ฮ้องไห้แผ่วายวาย ว่าโอยหนอ เป๋นตุ๊กข์หลายแม่เลี้ยงเจ็บไปเสี้ยงทั่วอัตตา ตังแข้งขาหลังแล เลือดแดงแผ่เต็มไปสองขา เสียใจ๋เจ๋นล้ำฟั่งต้มน้ำจ้วยขัดสี สะแผ่ดีหายาใส่ต๋ามยามไร้บ่มีสัง นางเศรษฐีเปิงยังสองอ่อน ป๊นตุ๊กข์ผ่อนตังต๋ายแล้วก็เอาสาดวายอันนาวะวาง มาเจื้อละวาดร้องดี เอาผ้าห่มต๋ามมีปุดขาดมาปูบนสาด หื้อนางนอนนางมีใจ๋อาวรณ์ บ่อยากเข้าว่าตังตั๋วเต้าว่าเจ็บป่องและนา ภิกขเว ดูราภิกขุตังหลาย ป๊นไปแล้วปางเมื่อพระหน่อแก้ว อันว่านิยายตังป๊นไปแล้วปางเมื่อพระหน่อแก้วโพธิญาณได้ตกผ่านลำบากยังเป๋นตุ๊กขะตะหากเข็ญใจ๋ อาศัยอยู่แคว้นนาห้องตูบมาเก่าม่อมมาเฟยเขียววิบากเตียวริมรอดจักป๊นออกตังพาน อันว่าก๋านกิ๋นตานนี้นา ยากผัวและเมียหากบ่เหมือนกั๋น เจตนาผันผิดแผก จารีตแตกแนวต่าง มั่งกาบ้านสองฝ่ายบ่เข้าข่ายสามัคคีกั๋น อันว่าบุญนาตานมันมีหลายเผ่า ตั้งแต่ข้าวน้ำและอาหาร แม่นของสูงเปียงปาย อันนาตานปายเป้าใจ๋บ่หนาวว่าหนาวว่าก่อมจูปะระ อานิสงส์ตูบ่มีมา เจตนาหากเป๋นประมาทกั๋น เจตนาวิสาสชมเจิญแล้ว ได้ยกยื่นยอตาน ย่อมได้พระราชา อันประเสริฐเป๋นบุญเกิดกับตน เกิดเป๋นคนในแผ่นนาลา ควรน้อมหน้าเข้าหาบุญ บางคนเกิดมาสูญปางเป่า ตานะศีละเล่าบ่เข้าใจ๋ ปฏิบัติตั๋วไปตางต่ำ หม้อนรกย่ำอเวจี มนุษย์เฮามีต่างๆ หมายแบบหมายอย่างบ่เหมือนกั๋น บางคนมีใจ๋ตันทะนี บ่ฮู้ตี้กิ๋นตาน เต็มว่ามีปานใดก๋องก่อเขาก็บ่ว่าค่า บ่มีหลายเลี้ยงงัวควายเป๋นเป็ดไก่ขายไว้ใส่ถงหลวง คนตังปวงจักบริจาคมันก็เยะเสมอ หากตู้ฮู้ตันว่าข้าบ่มีสังและบ่ฮู้ เหมือนเศรษฐีผู้ปรามีโกธาอันใหญ่ อันเถิงแม้นว่าได้เมียดี เป๋นกัลยาณีผู้ประเสริฐ นั้นมีใจ๋บังเกิดด้วยศรัทธา หันยาจกมาหมายเปิ้งอาศัยเซิงยินดีสิ่งของได้มีปอใจ๊ นางก็จกจ่ายเงอเป๋นต้านเศรษฐีใจ๋บานก็มาด่า ปุบทันว่ารอต๋ายอันจ๋นนาจ๋นปอตักหงายดินด้าวก๋างเฮือนเต้าตั๋วต๋น มือกำผมจักหลากยกค้อนฟาดเหลือแรง ทานโลหิตแดงปอออกต๋าปอ บอดหัวจ๋นอันบ่ฮู้คุณนาตานสักหยาด ประมาทแล้วตังสาม บ่มีความฮักใฝ่สัตว์น้อยใหญ่ปูนปาน จากำงานหัดเฮาด่าได้อาณาโจ เจ้าปูนจังศีลบ่มีสังสักหยาดเจตนา ก็หากได้ใก้ตั๋วเป๋นมันนามัวอันนาเปล่า อันว่ามันพระบ่เจ้าจ๋ำศีลว่ามีอาจิณอันตระหนี่ บังหุมเหยังของมักปูนปองตังบาป มักขนาบสัตว์เขตแห่งอันนามักข่มเหง ต้านผู้ว่าตกงาต้อยบ่ต๋าป้อยบ่หัน โมหะดำมันกุ้มอวิชชาหุม บังต๋นสวมตุ๊กขันตะสองคนเครืออ่อน วิบากย่อมหันมี เป๋นแม่เศรษฐีปางก่อนได้งันอ่อนน้อยญิงจาย เล่าเกาะสายเป๋นหมู่ต๋ามภาษาผู้กั๋นหลาย คดเอาทอสายมาก่อเป๋นรูปหน่อเจดีย์สาย ดูงามหลายถ้าตังเศรษฐินีนั้นประมาทเจดีย์จาตินี้เลยตุ๊กขีลำบากเป๋นตุ๊กขตะหากเสวยกรรม คนในสงสารมีหลายซ้ำ มันบ่พร่ำเหมือนกั๋นต๋ามตี้หันภายนอก ภายในแล้วก็มาปอกมัวดำโมหะนำมานักงา ตือเป๋นเหตุเออเสียสีคนเจื้อดีใจ๋ฉลาด อาจสามารถฮู้กองธรรมบ่มีนำมา นานำเล็กน้อยคนใบ้ถ้อย ใบ้ถ้อยนั้นเป๋นนาหมายเป๋นมิจฉา หมายผิดแผกเปื้อเอาใจ๋แยกงา ยังงาบุญบ่ฮู้คุณป้อแม่ตังเฒ่าแก่ต๋านาย วัดบ่ไปก๋ายและบ่ไปเข้าเต้า เอาว่าเล่าเป๋นปัจจัยค่ากิ๋นนา ไปหมูไก่งัวควายใหญ่หลายตั๋ว สรณคมกุมหัวกึ๊ดบ่ฮอด เป๋นคนต๋าบอดกองบุญเกิดมาสูญปังเปล่า อ่อยนาเข้าสู่มิจฉาทิฏฐิ เป๋นดังเศรษฐีผู้มาใจ๊บาปได้ขนาบ เมียมันก็แดนจักหันไปนา เมียจุงแขนขึ้นฟ้า มันซ้ำว่าหนหลังเป๋นคนสูญยังปังเป่า ไผแต่กาความเน่าโอเหม็นนั้นแหละนา ตถาในกาละนั้นโพธิสัตว์เจ้าต๋นหนุ่มเนากุมาร กับภริยางามหนุ่มน้อยบ่ใจ๋กิ่งห้อยยินดี เหตุใดนางเศรษฐินีมาเป๋นแม่ แล้วก็มาอยู่เป๋นเปื้อนกูเปื้อแฝง ยินจอมแป๋งนักแก่ก็มาอุปัฏฐากแม่เลี้ยงจุวันยาม เหตุแม่เก็บนางเจ็บปวด สองผัวเมียลวดลุ่มลา หาเอายามาใส่ตังตั๋ว ใก้ปองเขียวมีต๋าคนเดียว ป้อยบ่แจ้งตุ๊กวันแต่งฮักษา จ๋นโลหิตาแห้งเลือด แล้วก็มาเป๋นเกล็ดน้อยเหียดดังดำ ยาผงตำมาใส่มีเนื้อใหม่มุ่นมา ป้อลุเลาลาหายพ่องป้อ ปอเตียวต่องในเกงาแสนโสภา มานะนักแก่แต่ตี้แม่ก็เลี้ยงป๊นแต่ตั้งต๋าย สองดีใจ๋หลายล้นเล่าว่าอุปัฏฐากแม่เฒ่าเศรษฐินี หื้อสบายดีต๋ามสภาพ บ่หื้อได้ขาดเป๋นนิรันดร์ ลางวันก็เอากั๋นเข้าป่า ละแม่เฒ่าอยู่ท่าเรือนสองขา เจ็บต๊องและลูกเก็บมาต้อง และหลัวมาดังก่อน ความตุ๊กข์ผ่อนเบามา หันบุปผาดวงดอกไม้ เก็บบ่ไว้เคียงหิ้งปู๋จา ลางวันก็ได้หายังยา สองกำพร้าตวยกั๋นได้สังสัง ก็ปิ๊กอ่อยนา แม่เศรษฐินีก็มาอยู่ท่าดากอง ถ้าฮับตังสองลูกเต้า บ่มีความโศกเศร้าจื้นจอยบาน ตุ๊กวันยามบ่พรากได้อาหารมากหลายอัน ฮักแปงกั๋นแก่นมันเป๋นดังอันนรินตา มีวันนึ่งนายามเจ๊า สองหน่อเนาคนพาลนากะอาหารและเข้าห่อ สองหน่อเจ้ากาเรือน ยกถิ่นอาเจียนไปเก่าป่า ป่าไม้ดงตัน สองจากกั๋นผู้ตาน ตุ๊กสิ่งอ่างจมมาบาน หันดอกดวงงามหอมมาลาก ปู๋เผิงหากบินตอม เอาเกสรดอกไม้บินสอดไส้เนืองนั้น สองข้างหันใจ๋เจินปีนตีตื่นนักหนา จึงเจรจากั๋นว่า หันดอกไม้ป่าดวงบาน มีเจตนาคานอันนามากใค่ตานแต๊ หากเหลือประมาณ แต่ว่าความพาลนาเฮายิ่งล้ำ บ่มีข้าวน้ำและเงินคำเต้า มีแต่กำกึ๊ดของ อยู่จะจองแต่ในใจ๋ ตุ๊กวันไปบ่ขาด ยามเมื่อกุมารตุ๊กยากแอ่วแสวงหาเข้า เข้าดงนาป่าไม้ เปื้อใค่ได้หลัวขายเอากั๋นผายปัน ลอเต็งหันจอดตี๋นดอย ต๋าเล็งก้อยหันแมงปู ต๋อมสะสูเอาเกสรหน่อผู้ตอน ต๋นใหญ่กว้างมีใจ๋ใค่สร้างกองบุญ เจตนาห่มแฝงใฝ่ ยามแม่ไต่เต้าเข้าดงนา ได้ขัดสาต๋าหันเล็งผ่อไก๋ กองหันตอไม้อยู่ตันต๋า หุ่นเหมาะนักหนาเหมือนรูปแต่ง ถูกใจ๋แห่งต๋นใจ๋ ก็ลวดคุยคายไปรอด ตอไม้จอดลูกค้ากำมา เอามีดมาตัดหน้าถาก หื้อตอไม้นั้นเหมือนหน้าคนฮ้องเมียต๋น มาผ่อหื้อเอาดอกไม้จ้อดวงงาม มาประดับประดาต๋ามรูปสร้าง จ๋าก้าวอ้างเฮาราจักบวชต๋ามบุตต๋า ลูกแก้วก็ปี้แต่งแม่แล้วโสภิตา นางจุ่งเอาบุปผาดอกไม้ มาสอดใส่จัดแจ๋ง ลูกแก้วแสงแห่งเฮาเต๊อะนั้นแล จันตะกุมารจาตกัง นิฏฐิตัง กิริยาสังวรรณนา จ๋างองเหตุยังจันตะกุมาร ละอองพระเจ้าดินเหนียวผูกถ้วนสี่ อันว่าแล้วก็อันใดก็มารอดนา ผูกนี้ก็บังคมสมเร็จสาระเดช ญาติโยม ต้านสาธุชน ต้านผู้ฟังตังหลาย ตี้ได้ฮับฟังธรรมะรายก๋านมรดกธรรมปื๊นเมือง สถานีวิทยุคลื่นสีขาวเพื่อชาวประชา ในก๋านรายก๋านร่วมกั๋น ทางคลื่นวัดฝายหิน วัดพระบาทอุดม อำเภอฝาง มนต์เสียงธรรมแม่แจ่ม วัดห้วยตองสัก วัดศรีปันเงิน บ้านต้งเรดิโอ ทุกท่านทุกคนตี้ได้น้อมฮับฟังในโอกาสกาละบัดนี้ ธรรมเตสนาตี้อาตมาภาพได้เตสน์เตสนา ตี้บรรดาญาติโยมได้รับฟังอยู่ในขณะนี้ ก็ถือว่าเป๋นกาละเรื่องราวของตุคตะ แล้วกุมาริกา ได้มีก๋านแต่งงาน ในช่วงก๋านแต่งงานนั้นก็มีนางเศรษฐินีได้ทำก๋านคอยดูแลคอยจ้วยเหลือ ในส่วนของกาละตี้เกิดขึ้นนะญาติโยมต้านตังหลาย หลังจากนั้น เมื่อได้มีกาละตี้เฮาฮ้องว่าแต่งงานกั๋นแล้ว นางเศรษฐินีก็อินดูจายตุคตะ และนางกุมาริกา ญาติโยมตังหลายก็ได้ปั๋นเสื้อผ้าอาภรณ์ สิ่งเจ้าตังหลายนะญาติโยมนะ ต้านสาธุชน ต้านผู้ฟัง ต้านตังหลาย แล้วก็เมื่อได้ปั๋นของสิ่งตังหลายตี้เกิดขึ้นแล้ว ญาติโยมและต้านตังหลาย นะ นางเศรษฐินี ซึ่งเป๋นผู้จัดแจ๋งก๋านแต่งงานหื้อจายตุคตะและนางจันตกุมารีนั้น ด้วยความฮัก ด้วยความอินดูทั้งสอง ในหลักตางพุทธศาสนาเปิ้นว่าความเมตต๋า ตลอดเถิงได้แบ่งปั๋นสิ่งของเครื่องใจ๊ขอไปส่งตี้กระท่อมน้อยของชายตุคตะ ฝ่ายป้อเศรษฐีได้เถิงเวลานั้นบ่ได้อยู่บ้าน พอกลับมาก็ได้ยินเสียงจาวบ้านนินทากั๋น จ๋นหูหนาต๋ามึนปอสมควร เรื่องตี้แม่เศรษฐีได้แต่งงานหื้อจายตุคตะและหญิงสาวคนฮับใจ๊ พร้อมแบ่งปั๋นสิ่งของหื้อเขาได้เดินขึ้นบนบ้านโดยความโกรธ ตึงด่า ตึงบุบ ตึงตี๋นางด้วยความโกรธ เศรษฐีก็บอกว่านางหื้อของแก่ชายตุคตะ นางก็ตอบว่าก็หื้อของบ่ใจ้นักตะใด ก็หื้ออยู่ เศรษฐีบ่ฟังเสียง ก็เอามือถือค้อนมาบุบตุ๊บหัว นางกระทั่งต๋าของนางเลือดไหลอาบหน้า ญาติโยมตังหลาย เป๋นนี้อินดูนางเศรษฐินี เขาไล่นางออกจากบ้านอย่างน่าสงสาร แม่เศรษฐีจำใจ๋ต้องจากบ้านไปด้วยความระทมทมทุกข์ ทุกข์ใจ๋ร้องไห้เดินไปในความมืด นางก็บ่ฮู้ว่าจะไปตางไหน เพราะบ่ฮู้ตี้ตาง ต๋านางก็มองผ่อก็ข้างเดียว เพราะว่าโดนบุบตะกี้นะ ญาติโยมตังหลาย อีกข้างก็เลือดไหลด้วยความเจ็บปวด แต่ก็เถิงกระนั้นด้วยบุญตี้นางได้สร้างมา เตวบุตรเตวดาบันดลบันดาลหื้อระยะเวลาสั้นลงไป จ๋นเถิงบ้านชายตุคตะ เขาตังสองจึงจ้วยกั๋นประคองแม่เศรษฐีเข้าไปในกระท่อม จ้วยทำแผล จ้วยปรนนิบัติหื้อดีตี้สุด และก็ปลอบใจ๋ จัดเสื่อเก่าปูลาดหื้อนางได้นอนพัก ความจริงนางก็ยังมีบุญตี้ทำไว้มาก จึงทำหื้อบ่เป๋นหยังมากเต้าใด กระทั่งบ่มีกี่วันนางก็หายดี เขาทั้งสองก็ออกไปตัดฟืน รับจ้างเลี้ยงแม่เศรษฐี ก็เลยว่าเป๋นมาเป๋นแม่กั๋น เป๋นลูกบุญธรรมทั้งสองคน นะ หื้อได้รับความสุขดี แล้วก็มีวันนึ่งจายตุคตะได้เข้าป่าหาฟืน ได้เห็นดอกไม้ป่ามากมายสวยงาม เห็นแมลงภู่พมรมาดอมดม เขาทั้งสองก็มีเจตนากุศล อยากถวายตานอย่างแรงกล้า แต่บ่มีเงินทอง ข้าวน้ำมีแต่ดอกไม้ป่า เขาเห็นตอไม้สูงปอขนาดเหมือนรูปสลัดไว้อย่างดี เขาจึงตกแต่งไม้หื้อเป๋นรูปคน และก็เรียกร้องหื้อนางจันตกุมารีร้อยดอกไม้เพื่อมาประดับประดาตกแต่งหื้อเป๋นลูกแก้ว ญาติโยมสาธุชนตังหลาย ธรรมเรื่องนี้ก็เลยว่าเป๋นกาละ ชายตุ๊กตะอันเป๋นโพธิสัตว์เนี่ยนะ ได้แต่งงาน จะอยู่ร่วมห้องกับนางกุมาริกา นางจันตกุมารีนั่นนะ ญาติโยมและต้านตังหลาย ทีนี้ก็มีเหตุก๋ารณ์ตี้ได้เล่าไปเมื่อตะกี้ว่า นางเศรษฐีนี้ได้ถูกบุบตีต๋าเนาะ เพราะความโกรธนะ เพราะมหาเศรษฐีน่ะ ชายมหาเศรษฐีมีความขี้ดีขี้เหนียว บ่มีจิตใจ๋เมตต๋าเหมือนนางเศรษฐินี และญาติโยมตังหลาย และนางเศรษฐินีก็เดินออกจากบ้านไป บ้านนั้นไก๋ เตวดาก็ปรากฏ หื้อระยะทางสั้นก็ได้เจอทั้งสองกุมาร ชายตุ๊กตะและกุมารี จันตกุมารีนั่นนะ ญาติโยมตังหลาย แล้วก็ได้อยู่คอยดูแลกั๋นและกั๋น ก็หลังจากนั้นก็ตุ๊กตะคนนั้นก็ไปเข้าป่ากับนางกุมาริกา ก็ไปปะต่อไม้นะ ญาติโยมตังหลาย แล้วก็ปั้นกั๋นหื้อเป๋นลูกแก้ว นางจันตกุมารีก็ร้อยดอกไม้เพื่อประดับประดาตั๋วไป ใจ๋ความในวันนี้ก็คงจะจบได้เพียงเต้าอี้นะ ญาติโยมและต้านตังหลาย ก็ติดต๋ามต๋อนต่อไปในผูกตี้ 5 เขาจะได้เตสนาในวันตี้ 24 สิงหาคม 2564 อาก๋านหน้าเน่อ ญาติโยมตังหลาย แล้วก็มีเจ้าภาพแม่บุญชุม บุญพิกุล บ้านแม่แฝก ตำบลหนองหาน ต๋อนนี้เจริญพรคุณโยมชานากาแฟได้ฮับปอนเน่อ ยะถาวาริวหาปูราปาริปูเรนติสาคะลัง เอวะเมวะอิโตทินังเปตานังอุปกัปปติ อิจฉิตังปัตถิตังตุมหัง ขิปปะเมวะสะมิชฌันตุ สัพเพปูเรนตุสังกัปปา จันโทปัณณะระโสยะถา มะณีโชติระโสยะถา เอวังโหนตุ ดีและอาจจะในวันนี้ก็หาเป๋นวันดีสรีสุขมังคละอันผาเสริฐล้ำเลิศยิ่งกว่าวันและยามตังหลาย บัดนี้หมายมีปฐมมูลศรัทธาคุณโยมนาชากาแฟ ก็มาเป๋นต้นเป๋นประธานพร้อมด้วยบรรดาญาติมิตรปี้น้องจุผู้จุคนและญาติกาตังหลาย ตังวันตกวันออก ออกใต้หัวเหนือ ก็ได้ปากั๋นมาสรงขงขวาย ตกแต่งแป๋งพร้อมน้อมมายังพระธรรมเตสนาอันจื้อว่าละอองพระเจ้าดินเหนียว ผูกตี้ 4 เตสนาธรรมแม่นว่าบุญกุศลตี้โยมนาชากาแฟจะอุทิศไปหาป้อเกิดแม่เกิด เจ้ากรรมนายเวร เตวบุตรเตวดา เจ้าตี้เจ้าตาง เจ้าดินเจ้าแดน เจ้าหอเจ้าเฮือน เจ้าบ้านเจ้าจอง และต๋ามเจตนารมณ์ของต้าน ก็ขอหื้อบุญกุศลได้เกิดกับตนตั๋วของต้าน หื้อได้อยู่เย็นเป๋นสุข อายุมั่นขวัญยืนนั้นจุ่งจะมีตั้งแต่หลี จายะตุภวัง จายะมังคลัง จายะวินาสสันตุจะ เตชะสา สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสันตุ มาเต ตวันตะราโย สุขี ทีฆายุโก อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง รัตนัตตยานุภาเวนะ สัพพะเทวะนะเตจะสา อุปันโน โควิโต โรโค สยามรัตเท วินัสสันตุ ราชะปุญญานุภาเวนะ ทัสสะปารมิตาหิจะ อะโรคิยะสุขะเจวะ สะทาโสตถีภะวันตุเต ด้วยอานุภาพของพระรัตนตรัย ด้วยเดชและทวยเทพทั้งหลาย โรคโควิดที่เกิดขึ้นจงวินาศไปจากสยามประเทศ จากบ้านจากเมือง จากครอบครัวของคุณโยมนาชากาแฟ และผู้ที่รับฟังธรรมวิทยุในโอกาสนี้ ด้วยบุญบารมีของพระสยามเทวาธิราชเจ้า และอำนาจทศพิธบารมี ขอให้ทุกท่าน คุณโยมชานากาแฟจงพ้นแต่โรคแต่ภัย และไม่มีโรค และเป็นลาภอันประเสริฐ มีความสุขตลอดกาลนานเทอญ ขออนุโมทนาเน่อ ขอความสุขความเจริญตี้ได้รับฟังพระธรรมเตสนา และเป็นเจ้าภาพในโอกาสนี้ ก็ขออนุโมทนาขอบคุณเน่อ ตอนนี้ก็จะได้ทักทายกับบรรดาญาติโยมสาธุชนต้านตังหลาย ในโอกาสนี้ ตี้ทางท่านได้เข้ามาในกล่องข้อความ ก็ขอเจริญพรกับคุณแม่มารี นภิกุล แล้วก็เจริญพรคุณโยมเล็กมู เจริญพรกับคุณพินชริยา นิติประสาท เจริญพรกับคุณโยมกล้วยม่ำกับน้ำ กับข้าวนึ่ง ได้ฟังธรรมวันนี้ เจริญพรกับคุณโยมอำไพ วีรสะ จากบ้านต้นผึ้ง จังหวัดละปูน เจริญพรกับคุณแม่ประจงมน หรือว่ายายนวล เตชะกุลพงศ์กร เจริญพรกับคุณโยมกิตติพัฒน์ บุญฤทธิ์นะ บุญยฤทธิ์นะ จากทางการรับฟัง ได้กราบนมัสการเข้ามา เจริญพรกับแม่เอ้ย สุติวงศ์ เจริญพรกับคนลุ่มน้ำวาง เจริญพรกับแม่วันเพ็ญ กันทวงศ์ ทุกท่านทุกคน เจริญพรกับคุณโยมตี้ได้ส่งเฟซส่งไลน์ คุณโยมเกษณี ชัยเทพนะ ก็ขออนุโมทนาขอบคุณกับคุณโยมเกษณี ชัยเทพ ตี้ได้ร่วมบุญในก๋านบำเพ็ญกุศล อดีตเจ้าอาวาสวัดสันขยอม อดีตรองเจ้าคณะอำเภอสันทราย วัดสันขยอม จะได้ทำบุญเมื่อวันตี้ 19 ร่วมทำบุญ 500 บาท ก็อนุโมทนาขอบคุณกับคุณโยมเกษณี ชัยเทพ เจริญพร อนุโมทนาขอบคุณกับแม่กันดา ศรีเนตร จากบ้านหางดง ร่วมทำบุญ 500 บาท เจริญพร อนุโมทนาขอบคุณกับคุณโยมนวลนิช ชวชาติ ตี้ทักทายเข้ามาในรายการเน้อ ก็ขอเจริญพรทุกท่านทุกคนเน้อ ตี้ท่านได้รับฟังในโอกาสนี้ก็นมัสการเข้ามา อนุโมทนาขอบคุณเป๋นอย่างยิ่ง ศรัทธาญาติโยม ปัจจัยตี้อาตมาภาพได้อนุโมทนาบุญนั้นเป๋นงานทำบุญครบ 1 ปี๋ก๋านมรณภาพของหลวงพ่อพระครูโอภาสวิหารกิจ อาจจะได้ทำพิธีเวลา 9 โมง พระสงฆ์ 14 รูป ประธานสงฆ์ พระเดชพระคุณพระเทพปริยัติ เจ้าคณะจังหวัดเชียงใหม่ วัดเจ็ดยอดพระรามหลวง ในภาคกลางคืนได้อาราธนานิมนต์ ท่านอาจารย์พระครูอภิวัฒน์วิกรม อาจารย์บรรยง อภิวัฒโน นะ ซึ่งเป๋นผู้ดำเนินรายการคลื่นวิทยุต่างๆ ตี้เฮาได้รับฟังวันนี้ ก็จะได้เมตตานิมนต์ท่านได้มาเป๋นองค์แสดงธรรมในเวลา 19 นาฬิกา 30 นาที ต๋ามมาตรการ 20 คน แล้วก็จะได้ไลฟ์เฟซบุ๊กสดหื้อญาติโยมได้ฟังในส่วนกาละตี้ในเฟซบุ๊กก็ดี ในเมสเซนเจอร์ ในไลน์ก็จะส่งไปหื้อบรรดาญาติโยมตังหลายเน้อ ขออนุโมทนาขอบคุณกับบุญละศรัทธาญาติโยมตี้ได้ร่วมกั๋นเป๋นเจ้าภาพในโอกาสนี้ เป๋นบุญเป๋นกุศลเน้อ ก็ขออนุโมทนา เฮาก็จะได้มาพบปะกับบรรดาศรัทธาญาติโยม ญาติโยมตังหลาย ถ้าหากว่าจะโทรศัพท์เข้ามา ต๋อนนี้ก็เหลือเวลาเพียงแค่ 1 นาที 096-262-9694 เน้อ ญาติโยมตังหลายก็โทรมาสายหน้าไมค์ก็ได้เน้อ หรือว่าหลังไมค์ หลังจากตี้อาตมาภาพได้ออกรายการ ศรัทธาญาติโยมอาจจะร่วมบุญร่วมกุศลกับอาตมาภาพในก๋านตี้อาจจะทำบุญอุทิศถวายหลวงพ่อในวันตี้ 19 สิงหาคม ก็เจริญพรได้ 096-262-9694 ก็ขออำนาจแห่งคุณพระศรีรัตนตรัย คุณพระพุทธ พระธรรม พระสงฆ์ จงช่วยปกปักคุ้มครองรักษาบรรดาคณะศรัทธาญาติโยม จงมีความสุขกาย มีความสบายกาย มีความสบายอกสบายใจ๋ เจริญพรทุกท่านทุกคนเน้อ ค่ะ เล็กยันโตเลยเนี่ย พิมไม่เคยเห็นวันไหนที่คุณแม่ไม่สู้